ই চানটা অইয়া থাকলো রজবর চান। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর আদত আছলো, যে চান অইতো, অউ চান অনুযায়ী মানষরে বুঝাইতা, ওয়াজ নসিহত করতা। এর পরর চান শাবান, এর বাদে তো আইলো রমজান। তো অউ চান্দও আমরার লাগি, আমরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নমাজ আনছলা। নমাজটা অউ মেরাজর চান্দও আইছলো, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আনছলা। তো ই নমাজটা এর লাগি হাদিস শরীফো আল সালাতু মেরাজুল মুমিনি, নমাজ অইয়া থাকলো মুমিন অকলর মেরাজ। মেরাজো যেলা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে আল্লাহ পাক পরওয়ারদিগারে আলমরে দেখছইন, অউ অলা নমাজর মধ্যে বালা মানষে অলা দেখইন। মেরাজো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দেখছইন আল্লাহর নবী, আল্লাহরে। والحق أن نبينا محمدا صلى الله عليه وسلم رأى ربه عز وجل بعيني رأسه ليلة الإسراء। তফসিরে খাজিনর মধ্যে আলাউদ্দিন আলী ইবনু মুহাম্মদ ইবনে ইব্রাহিম আল বাগদাদি সুফি আল মারুফ বিল খাজিন রহমতুল্লাহি তাআলা আলাইহি আনছইন যে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হুদ্দর দো চউখ দিয়া দেখইন। এখন আমরা দেখিনি না। তে আমরা দেখতে কিলা? ومن الإحسان أن تعبد الله كأنك تراه فإن لم تكن تراه فإنه يراك أو كما قال عليه السلام। বুখারী শরীফর হাদিস যে ومن الإحسان أن تعبد الله كأنك تراه, যে এখলাস অইয়া থাকলো, এহসান অইয়া থাকলো, যেমন আল্লাহ পাক পরওয়ারদিগারে আলমরে তুমি দেখরায়। এর লাগিয়া সইজদার জাগা বায়দি চাওয়া অইয়া থাকলো মুস্তাহাব। এক গুরু মানুষ উবাইতে অলা বেঁকা অইয়া উবাইন, জি না, একদম সিধা অইয়া উবাইতায়, আর সইজদার জাগা বায়দি চউখ নিতো, বেঁকা অইগেলে পাওর বায়দি চউখ আইবো, পাওর বায়দি চউখ আইবো। দলিল দেইন, قوموا لله قانتين, আল্লাহর লাগি খুব একদম অনুনয় বিনয় করিয়া উবাও। قوموا لله قانتين, না قوموا لله ساكتين, একদম আল্লাহ লড়সড় করিয়া উবাও আল্লাহর লাগিয়া। তো উবাইতে সময় অলা সিধা অইয়া উবাইতায়, আর চউখ রইতো সইজদার জাগা বায়দিয়া। ومن الإحسان أن تعبد الله كأنك تراه, তুমি যেমন আল্লাহ পাক পরওয়ারদিগারে আলমরে দেখরায়। فإن لم تكن تراه, যদি তুমি আল্লাহরে দেখো না, فإنه يراك, তাইন তুমারে দেখরা, ই কথা তুমার মনো আইতো। এর লাগি চাইরোবায়দি চাওয়া চাবি, একটা মানুষ নমাজো উবায় অতা করইন, অতা করইন, অতা করইন, অতা করইন। ইটা মুনাফিকর নমাজ। হ্যাঁ। إذا قاموا إلى الصلاة قاموا كسالى। আল্লায় কোরআন শরীফো কইছইন, ইতা যে সময় নমাজো উবায়, অউ অলা সুস্তি অইয়া উবায়, ডাইন পার উপরে কতবিল ভর দেইন, বাউ পার উপরে কতবিল ভর দেইন, অউ অলা যন্ত্রণা করইন। হ্যাঁ, এর লাগিয়া ই নমাজো উবাইয়া লড়সড় না, সিধা খালি নমাজ সইজদার জাগা বায়দি চাইতায়। যে সময় রুকুত যাইবা, ই সময় বুড়ি আঙ্গুলির দো যে নউক আছে, বড় দো নউক, অউ দোগু বায় চাইতায়। সইজদাত গেলে নাকেদি চাইতায়, বইবা যে সময় দো উরাতর চিপেদি চাইতায়, অউ অইয়া থাকলো মুসলা। তো যাউক, তো আমরা নমাজ পড়ি, হাব্বুইয়ে তো বাদ নাই বালা, তো নমাজ আল্লায় চালার চলের। ই নমাজ ইগু আমরা যেলা পড়বার ইলা আমরা পড়ি না বা অয় কিনা জানি না, চেষ্টা করি আর পড়ি আর গছিলে আল্লায় গছিতা, আশা রাখি আর গছতা। হ্যাঁ, অউ পরিমাণ শেষ। নমাজটা অইয়া থাকলো সব থাকি বড় এবাদত, এর থাকি বড় কুনু এবাদত আর নাই। নমাজর লাখান বড় এবাদত আর কুনু এবাদত নাই। এই নমাজটা কুনু অবস্থা শেষ অয় না, উবাইয়া পারো না বইয়া, বইয়া পারো না ফুতিয়া, ফুতিয়া পারো না ইশারা দিয়া, কিন্তু যে কুনু মতে নমাজ পড়িতায়। অউ অইলো মাত। তো যাউক, আমরা নমাজ পড়ি, নমাজ পড়তাম, অউ নমাজ আমরার নবীয়ে আনছইন। আর ই নমাজ মেরাজো গিয়া আনছইন, ইগুর এক মতলব, আসসালাতু মেরাজুল মুমিনিন, মুমিনর মেরাজ অইলো নমাজ। আর 2 নম্বর মতলব অইয়া থাকলো, মেরাজো গিয়া নবী আল্লার লাগি আমরার ই নমাজরে আনছইন, এর লাগি আমরা ই নমাজ ইগু পড়িতাম। অনো মুসলা একগু কই, মনো রাখিও, আমরা আপনার বিতিরর বাদে দুই রাকাত নমাজ বইয়া পড়ি না উবাইয়া পড়ি? হ্যাঁ, বইয়া পড়ি। তো একগুলোয় কয় যে উবাইয়া পড়া অইলো বালা, ভুল। ইবনে মাজাহ শরীফর হাদিস, كان النبي صلى الله عليه وسلم يصلي صلاتين خفيفتين جالسا। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বিতিরর বাদে দুই রাকাত নমাজ পড়িতা বইয়া, এর লাগি ইগুন্তরে কইন হালকি নফল। নানি? উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, كان النبي صلى الله عليه وسلم يصلي صلاتين خفيفتين جالسا، يقرأ في الأولى إذا زلزلت الأرض زلزالها، وفي الثانية قل يا أيها الكافرون। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দুই রাকাত পাতলা নমাজ বইয়া পড়িতা, পয়লা রাকাতো পড়িতা ইজা জুলজিলাতিল আরদু জিলজালাহা, আর বাদর রাকাতো পড়িতা কুল ইয়া আইয়ুহাল কাফিরুন। পড়িবায়নি? নানি? আরে, পড়িবায়নি? আর অখানতা জিও এখান বড় করি কও। অউ অইছে। অউ পয়লা রাকাতো ইজা জুলজিলাতি, বাদর রাকাতো কুল ইয়া। আজকাল নফল উফল বেশ পড়ইন না, না, পড়ইন না। মাতো না। তুমি কেন পড়ো রে বা সোনা, একটা জাগাত পড়ো। হ্যাঁ, বেটা, অগু ঠিক আছে। পড়ইন না। নফল শব্দর অর্থ অইলো ফাজিল। নানি? নফল শব্দর অর্থ অইলো ফাজিল। ومن الليل فتهجد به نافلة لك। নফলর অর্থ ফাজিল। আগর আমল ভাত খাইয়া দুধ দি ভাত চাইরগু খাইতা নানি, মনো পড়ের নি? হ্যাঁ, আছে নি? দুধ কলা অতা দি খাইতা। ইগু না খাইলে মানু মরি যাইন। ফাজিল খাইন না নি? বা খাওয়ার মাঝে খাইলা না নি? তো আপনার অউ যখন অইলো, অওয়ার বাদে 2 রাকাত পড়িলায় না, তে দুধর ভাত তো খাইলায়, আগর আমল পড়িতায় খাইতায়, এখন পড়ো না। তাইন কইছইন, "তুমরার নফল নাই, আমার নফলও নাই, যাও।" অউ তাইন দিছইন, এখন মূল ইগু নাই, খালি আমূল খাও। যা পারো খাও। হ্যাঁ। ومكروا مكر الله والله خير الماكرين। তুমরা আল্লার লগে ফেসফাস কররায়, আল্লা তুমরা থাকি বেশি ফেসফাস করনেওয়ালা। দিছইন, নফল পড়া নাই, তুমার তাইনও দিছইন। আর দুধ দি আর ভাত আর গিলিতায় না। صلى الله على محمد، صلى الله عليه وسلم। বড় করি পড়ো না। صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم। তো দেখা যায়, অউ পড়িলা, রোজা মাস আর রোজা মাস আপনারা কিতা করো? আমরা তেরাবির নমাজ পড়ি না, চাইর রাকাত বাদে সুবহানাজিল মুলকি পড়ো নি না, বাদ দিলাইছো? পড়িও। শামী কিতাবর মধ্যে আল্লামা ইবনে আবিদিন রহমতুল্লাহি তাআলা আলাইহি আনছইন, يقرأ، قال القراصري يقرأ ثلاث مرات سبحان ذي الملك والملكوت، سبحان ذي العزة والعظمة والهيبة والقدرة والكبرياء والجبروت। অগু তিনবার পড়িতো। কবার পড়ো? একবার। হ্যাঁ? আচ্ছা, ও একবার বালা। আর বাকি তো আর একবারও পড়ইন না। না, সুবহানাজিল মুলকি পড়ইন না, খাফনার লাখান মুখ আটাইয়া ওলা থই দিলে ও, নানি? ওলা নানি? পড়িও। প্রত্যেক চাইর রাকাতর বাদে দোয়া করো নি? মাতো না কেনে বেটা? ধরো। করো, করি, আমরা করি। কুনু কুনু জাগাত আছইন একেবারে সব শেষ করিয়া বুন্দা মারিয়া দোয়া করইন। চণ্ডীপুর ওলা গিয়া গেলাম, গিয়া আমারে মানে কইলা যে আমরার মেসাবে সব চাইরো রাকাত আর পড়ইন না, একবারে শেষ করিয়া তাইন কইছইন একবারে শেষ করিয়া। আমি কইলাম, "বড় বালা তুমার তো মেসাব ইগু, ই সুরা আপনার যতটা অউক আমার থাকি বয়সে তো হুরু অইবো।" কইলাম, "খুব বালা মেসাব পাইছো, ইগুর লাখান মেসাব আর নাই, খানো ইগু।" ই বেটা বুয়াত আছলো, ঘরো ভাগি গেছে। ঘরো বুয়াত আছলো, গেছে। ও আমি কইলাম, "তারে কইও, ইতা করতো না।" কুল্লামা সাল্লা তরবিহাতান কাআদা বাইনা তরবিহাতাইনে কদরা তরবিহাতিন ইউকাব্বিরু ওয়া ইউহাল্লিলু ওয়া ইউসাল্লি আলান নবী সাল্লাল্লাহু আলাইহি ওয়া সাল্লামা ওয়া ইয়াদউ। চাইর রাকাত পড়ার বাদে চাইর রাকাতর আন্দাজা বইতো, বইয়া অউ সুবহানাজিল মুলকি উলকি অতা পড়িতো, এর বাদে দুরূদ শরীফ পড়িতো, এর বাদে দোয়া করতো। বদাই সানাই কিতাবর মধ্যে আল্লামা সুলতানুল উলামা রহমতুল্লাহি তাআলা আলাইহি আনছইন। বদাই সানাই কিতাবর নাম, ইতা ইতাত পাওয়া যায় না। তো মুসলা খালি মারাইতা আছইন, কান থাকি মারাইতা, কিতাবও নাই, কিতাব। হ্যাঁ? বদাই সানাই আলা তরতিবি শরাই অউ কিতাবর মধ্যে আনছইন। আলাউদ্দিন আবু বকর ইবনে মাসউদ আল কাসানি আল মুলাক্কাব বিমালিকিল উলামা রহমতুল্লাহি তাআলা আলাইহি আনছইন। খালায় 3-4 বছর আগে সবে বইয়া পড়িতরা, দুই রাকাত বইয়া, হালকিনগর। বড় আলিম খান থাকি গেছইন মনে কয়, তা গিয়া তাইন শুরু করছইন উবাইয়া। কয়জনে কইলা, "ই আমরা হাব্বইয়া বইয়া পড়িয়া, আর আপনে উবাইয়া কি?" বলে, "হে, তুমি তো বইয়া পড়লে কিতা অইলো? আমি আলিম, আমি জানি না নি?" তো মানুষ তো সাইরাস আছইন, কিন্তু কইছইন, "আনুক্কা আলিম তুমি আইছো নি?" কইয়া মনে কয় কিছু আতাইছে। যাক, আমারে ফোন করলা, যে ফোন করার বাদে আমি কইলাম, বলে, "ই আলিম সাবরে কইও, ইতা আর করতা না। ইনো ইতা আর করইন না জানি, ইগুন বইয়া পড়া বালা, তান তান কিতাব যেখান আছে, অখান বার করিয়া চাইন জানি।" ফতোয়ায়ে আব্দুল হাই লখনবী কিতাবর নাম, এইন দেওবন্দি মৌলবী, এনে জিগানি অইছিল যে ই দুই রাকাত বইয়া পড়া বালা না উবাইয়া পড়া বালা, তাইন কইছইন বইয়া পড়া বালা। তান তান কিতাবো লেখা আছে, তানে কইও, আর বড় আলিম অইতা না, আর হুদ্দা বেজাল লাগাইতা না। আচ্ছা, তুমি যেন আর বেটারে ঠেলাঠেলি করিও না, বার করি দেও। ও কিতার লাগি তোরে কিগে কইলো? কইলো বা কিগে জানোস না, মুসলা গিয়াও শুরু করি দিলে। আগর যত আলিম অকলে যতটা মুসলা, যত কানো করিয়া গেছইন, সবটা একদম ঠিক, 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 ঠিক করিয়া। একটার মাঝে কুনু জাতীয় কুনু বেজাল নাই। পুন্না বেটিন্তে যেটা কইতা, অটাও তো আছে। এরে পানি ভরার বাদে কলসো উপরে কুন্তা না পাইলে ডাল এগু থইন না নি? দেখা আছে নি? বুখারী শরীফ বার করিয়া চাইও যে কুন্তা পাও না তে ডাল এগু থইতা। আনা জানিয়া। এর লাগিয়া ই মানুষ মারা গেছইন, আল্লায় বেহেস্ত নসিব করউক। আপনার নারায়ণপুরর কইলা মসদ্দর, তুরাবর পড়া আর মসদ্দর আনা পড়া আমার। হ্যাঁ। এখন যেটা পড়ায়, ইটা থাকি আগর বেটিন যেটা আনা পড়া, ওটা বালা। আপনার পানি যেহেতু আমরা পড়ই, মেসাব অকলে পড়িয়া দেইন, তাইন তাইন দুয়াতি মেসাব তাইন তাইন পড়ইন, কুন সাত ঘাটর পানি আনি, ওটা কইন নি, হুনছইন? কইন না নি? সাত ঘাটর পানি। বেটা বার অইছে যাইতো, আরো জনে পাইয়া কইলা, "কানো যাইতায়?" বুলে, "সাত ঘাটর পানি আল্লারে দিতাম।" মেসাবে কইছে, "অলি, আল্লায় এক ঘাটর পানি দি পারইন না নি? সাত ঘাট মারারায়।" ওইটা একটা বেখাসলতি। বেটায় কিতা করবো, তার জানো ধরছে, তুমি যতউ চিল্লাও, মানতো না। সাত ঘাট না নয় ঘাট কইলেও আনবো। মানতো না। বুখারী শরীফ বার করিয়া চাইও, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবার বেমার অইছলা। অওয়ার বাদে তান বিবি অকলরে কইলা, "সাতটা বর্তনর মাঝে পানি লও, পানি দিয়া আমারে গোসল করাও।" তে সাত ঘাটর পানি অইলো নি, মিললো নি? আসলে ব্যাপার অইছে, আমরা ইতা পড়াও নাই, শুনাও নাই, কুনটা জানইনও না, কুনটা না, তো চলে। একবারে আর কুনু মাত নাই। যাইন যেলা পারো চলো, হ্যাঁ? তো যাউক, আমি আয়াত যেগু পড়ছি, অগু সম্বন্ধে থুড়া কই, তুমার টাইম কটা পর্যন্ত দিও পারমিশন? হ্যাঁ? 10টা, এর উপরে যাইও, লাসুঙ্গা নেনগি ইতা কইয়া। অয়, অয়। যেগু আছে, গু মানিও আইন তো মানতায়। আচ্ছা, আমরা তো দরবারর কাম নাই, বাবা। তো মুসলা দুগু কইলাম, ওগুলো মনো রাখিও। রোজা মাস আর রোজা মাসর সময় বাজারর ইফতার করতে বড় মজা। আখতাও একগে উঠিয়া কইছে, "ও, হনো ইফতার করিলাইছইন, হইতে অন্তা কি শুরু?" আর লাগে না, যাও। ইফতার করতে সময় কুনু খাজুর দিয়া ইফতার করা অইলো মুস্তাহাব। যদি খাজুর পাওয়া যায় না, তে মিঠা কুনু জিনিস দিয়া ইফতার করতো। মিঠার মাঝে আগুনে যে জিনিসে ফাঁক অয়, ইগু দিয়া না। আগুনে ফাঁক অওয়া কুনু জিনিস দিয়া না, কুন্তা পায় না, তে সাদা পানি দি করতো। খাজুর দিয়া কিতার লাগি ইফতার করতো? খাজুর দিয়া ইফতার করার কারণ অইয়া থাকলো অতা, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হযরত আবু রইছইন তো না নি আলিম অকল? আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বাপ তথা আমরার বাপ হযরত আদম আলাইহিস সালাতু ওয়াস সালাম। এই আদম আলাইহিস সালাতু ওয়াস সালাম আইয়া পড়ছলা সিঙ্গলো। বেহেস্ত থাকিয়া তানে সিঙ্গল ফালানি অইছলো, যেখানরে সরন্দিপ কওয়া অইয়া থাকে। অউ সিঙ্গলো তাইন পড়ছইন, অন থাকি পড়িয়া 40 বার আটিয়া গিয়া তাইন হজ করছইন। 40 বার আটিয়া গিয়া সিঙ্গল থাকি হজ করছইন। এই সিঙ্গল আগে আমরার কিতা আছলো, আমরার ভারতর রাষ্ট্রর লগে আছলো, পরে আলগিয়া গেছে গিয়া। সুতরাং আমরা মুসলমান অকল অইয়া থাকলাম মূল আদি ভারতর। আদিবাসী যুদি কেউ অয়, মূল বাসিন্দা কেউ যুদি অয়, তে আমরা মুসলমান অকল, আমরা মূল থাকি ইখানো আছি। হ্যাঁ, তো হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে বানানির বাদে যে মাটি দিয়া বানাইছলা, অউ মাটি যেটা উফরিছলো, অউ উফরাইল মাটি দিয়া বানাইছইন আপনার খাজুর গাছ। এরলাগি আল্লার হাবিবে ফরমাইন, বুখারী শরীফর হাদিস, যে খাজুর অইয়া থাকলো তুমরার ফুফু, খাজুর অইয়া থাকলো তুমরার ফুফু বাফর বইন। অউ কারণে খাজুর দিয়া ইফতার করা অইয়া থাকলো মুস্তাহাব। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার আর ওয়াজ ওয়াজ এখন করা লাগে না, চলি যায় গিয়া। আচ্ছা, তো তুমার ডাকো আইছি, আমার দেশর মানুষ, হ্যাঁ, আমার ডাকো তুমি তেন যাইও, আর তুমার ডাকো তো আমি আছি, থাকি থাকমু। وآخر دعوانا أن الحمد لله رب العالمين. الحمد لله رب العالمين، والصلاة والسلام على رسوله سيدنا مولانا محمد وآله وصحبه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আল্লাহ, আমরারে মাফ করি দেও, আল্লাহ, আমরা মা বাপরে মাফ করি দেও, আল্লাহ, আমরা উস্তাদ অকলরে মাফ করি দেও, আল্লাহ, আমরা মুর্শিদর দরজারে বুলন্দ করি দেও, আল্লাহ, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। আল্লাহ, যেতা বাচ্চাইন্তে ই মজলিস খানরে তৈয়ার করছইন, আল্লাহ, ইতার দুনিয়া আখেরাতরে ফর্সা করি দেও। আল্লাহ, যত মানে ইনো চান্দা দিয়া শরিক অইছইন, আল্লাহ, ইতার ধনর মাঝে বরকত দিও, ইয়া আল্লাহ। আল্লাহ আরহামুর রাহিমিন, যতটা ই মজলিসটারে কায়েম করছইন, ইগুইন্তরে নমাজি বানাই দেও। আল্লাহ, ইতারে তুমার পথখানে রাখিও, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরারে মরার বাদে আরহামুর রাহিমিন তুমি বেহেস্ত দান করিও, ইয়া আল্লাহ। আর মরবার সময়খানো আমরারে সাহায্য দান করিও, ইয়া রাব্বাল আলামিন। আল্লাহ, আমরার মৌতর ঘাটখান সহল করি দিও, ইয়া আল্লাহ। আল্লাহ, ই আতরাফর যত মুমিন মুমিনা অকল আছইন, তামামরে মাফ করি দেও। আল্লাহ, যেটা জাগার কুনুদিন মুমিন অকলর গুজর অইতো না, ইলা জাগাত যারা আছইন, আল্লাহ, তারারে মাফ করি দেও, ইয়া আরহামার রাহিমিন। اللهم صل على سيدنا محمد صلاة الرضا وأرضى عن أصحابه رضا الرضا. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.